그만 펴는데요. 아니다, 내일 또 합시다. 네, 저 위에 언니들 있잖아. 위에 언니들 있어. 광어. 살이 엄청 쫄깃쫄깃하다. 회는 지리하지 않지만. 그러니까. 전수 왜 부르는데? 응? 아니, 그만 한쪽밖에 안 먹었어. 찾아줘. 찾아줘. 아니, 옆에는. 아니 광어를 잡은 게 아니고 산 건가요? 뭐 사기는 카메라 있잖아. 잡은 거. 어. 우와. 진짜 크네, 진짜 크네. 엄마하게 컸어. 처음 봤을 때. 나도 칼 잡아보지. 이런 강은 나도 처음 잡아보지. 우와. 이렇게 먹긴 아까운데요. 내일은 그럼 초밥을 싸볼까? 뼈 푹 꼬면 완전히. 저기 있어, 뼈. 이거 가져가려고. 네. 푹 꼬면은 완전히. 야, 설계가 이만해. 형제거리 맛있을 텐데. 야, 설계 속이 타먹어라. 가을 춘세가 뭐지? 향이 좀 봐. 어떻게 좀 해봐. 동네 노래자랑에 참여하는 기분이 어떠십니까? 동네 대표로. 뭐라 말을 못하겠지. 부끄럽지. 막중한 책임감을 느낍니다. 가서 몇 등 할 거야? 1등 해야죠. 될까? 될 확률. 1등 할 수 있는 노래가 따로 있는 거야. 저런 노래들이 있어요. 근데 내가 선곡한 노래 가지고는 1등을 못해. 그럼 어쨌든 1등을 못하는 거네. 네, 1등 못하는 거지. 그래. 이주 지금 어디로 갔지? 비밀체육관 아닐까 싶은데. 그래가지고 어디 사는지도 모르고. 비밀체육관밖에 없어. 이 동강원도 사람들 다 못 하는 그럴 때는. 스포츠카 흉내. 자기가 운전하는 거야? 자, 커브입니다. 커브. 직진인데 어디 커브를 하노? 직진 내리막은 어떻게 해야 돼? 응? 했잖아 금방. 이게 뭐야? 내리막. 이게 뭐냐고. 어떻게 해야 되냐고. 운전자는 어떻게 해야 돼? 운전자는? 가스 페달 밟아야 돼? 아니면? 가만히 있어야 돼. 근데 지금 운전 못한다고 무시했나? 무시한 거야. 물어본 거야. 어떻게 아빠? 긴장 안 하셔. 야구장에 있었어. 이거구나. 김일 딱 바로 앞이구나. 체육관. 도로에 달리는 차는 하나도 없는데 도로가 주차장 됐어. 도로에 오는 차 하나도 없다는 게 너무 신기하지 않아? 저기 이제 슬 하나 온다. 안녕하세요. 오세요. 예. 금장 대표. 자기는 금장 대표인가? 대표 아니에요. 대표 아니야? 금장이다. 금장. 우리 동네 이름 금장입니다. 안녕하세요. 먹었어요. 네, 먹고 왔어요. 안녕하세요. 안녕하세요. 밥 먹었어요. 집에 먹고 왔어요. 안녕하세요. 혹시 뭐 영상 동영상 찍어요? 그럼요. 나 찍지 말이야. 나 줘. 머리다. 노래 잘해라. 우리 감자를 하나도 없어. 저하고는 이거 다 혼나가. 어쩐지 다 돼. 부담 많이 되겠네. 활동하고 있어요. 이쪽 방송, 저쪽 방송 여러분들 사랑해 주셔서 동서남북으로 달려다니고 있는데
펜션과 카페라고 있어요. 네? 말도 펜션하고 카페 잘 된다. 일단은 펜션 이름이 뭐야? 오음의 하루. 잠깐만 좀 설계. 어? 오음의 고흥의 하루. 와, 노래 갑니다. 먼지가 되어서라도 음악 주세요. 늘 조금만 공간 속에 추억만 쌓이고 가다볼 눈물만이 아무거리네. 작은 쑥갓 있고. 오, 세상에 너무 고마워요. 진짜 고맙다. 좋아하면 뜯어 먹어. 네. 다 있는 거예요, 거기? 다 있어. 자기야, 우리 사지 말고 뜯어가. 그래, 뜯어가 진짜. 뜯어가. 왜 이렇게 좋은? 우리는 다 못 먹어. 그러니까요. 와. 샐러드 해 먹고 뭐 해 먹고. 아이, 감사합니다. 맛있더라. 성언니에게 감사의 인사를. 한번 세수도 안 했다 하지 마. 장아를 한번 볼까요? 장아. 제 장아랑 언니 장아랑 일하다 지금 와가지고. 시골 필수템 장화. 장아. 너무 좋다. 너무 고마워요 이거. 아, 그래. 옷걸이를 만들었어요? 꽃이가 뭐야? 그거 있잖아, 강정 같은 거. 이거 만들었어. 이거 만들어가지고. 네. 자, 보세요. 어머니 뽑다 보면 뭉쳐지고 이렇게 하면 청국장처럼 실이 생겼다가 끊겨요. 아니, 한번 더 남았어요. 이게 원래 금장 홈피도 하나 있어야 되는데 이래갖고 딱 마을 소식지 딱 올리면 좋은데. 밴드를 하나 만들어. 그러니까 밴드가 하나 있어야 돼. 배우면 다 약이야. 어메, 우리 이제 명절날 이거 하나 만들어. 설날 때. 된장. 맛있게 먹어봅시다. 쌍추하고. 오늘 성원님 반찬이네. 잘 먹겠습니다. 올겨울에 첫 장난러가 좋군요. 친구가 장작 준다고 했는데 언제 주는 거지? 향이 이불이랑 싸움하는 것 같다. 향이가 이불이랑 싸움하는 것 같아. 향씨야, 향아, 자. 대충 하고 자 그냥. 에이. 그냥 자. 뭐가 마음에 안 드는 거야? 별로 잘하지도 않았구만. 그냥 자라. 계속해. 계속하래. 하기 싫대. 양이 이제 편안하게 주무세요. 우리 양이.
내용이 안 자라. 하나만 어딨어? 겁을 안 내.